พี่น้อง ป๊าด ข่อยมาสะออน สะออนพวงมาลัยของพระเอกกู้ภัย พระเอกกู้ภัยขวัญใจศพและญาติ พระเอกหนึ่ง พลาญชัย พวงบักใหญ่ พี่น้อง มื้อแสดงเปิดฤดูกาลวันที่ 4 ตุลาคมของหมอลำคำผุนล้วนมิตร 70 ปีของอีพ่อวิทูลนั่นแหม ป๊าด มาลัยมาพวงใหญ่แท้พี่น้องเอ๋ย บ้านฮักพระเอกหมอลำกู้ภัยหนึ่ง พลาญชัย ลาวเป็นหมอลำกู้ภัยนำเด้พี่น้องเอ๋ย โอ้ย เงินบางส่วนนี่ลาวก็แบ่งไปซ่อย อันบัดยามลาวกู้ภัยกู้อุบัติเหตุน่ะนะ อันรถวิบอวิบอรถแอมบูเลนซ์นี่ลาวก็ซื้อเองดิ บัดยามปิดฤดูกาลพุ้นลาวไปแล่นรถซอยคนอุบัติเหตุ ซอยกู้ชีพกู้ภัย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ตาฮักนิสัยดี พระเอกหนึ่ง พลาญชัยเนี่ย ลางคนเฮ็ดมาลัยไปให้นี่ เขาเจ้าเขียนดีว่า เติมยาปฐมพยาบาล พะนะว่าน่ะ แม่ฮักเพิ่นน่ะ เขียนติดมาลัยว่า ช่วยเติมยาปฐมพยาบาล เนื่องจากว่าเงินบางส่วนเนี่ย ไปช่วยซื้อเครื่องปฐมพยาบาลไง เป็นอันพระเอกกู้ภัยผู้นิสัยดี พี่น้องเอ๋ย ซอยอุบัติเหตุกะซอย ซอยศพพุ้นไปส่งศพนำนั่นนำนี่ ลาวเฮ็ดเบิด กะยังว่า โอ้ย คนรูปหล่อนิสัยดี อีพ่ออีแม่ข่อยเอ๋ย โอ้ย หลังจากเปิดฤดูกาลไปนี่เด้อ คำผุนล้วนมิตร บ่แม่นธรรมดา ปีที่ 70 น่ะ เปิดฤดูกาลไปมื้อเดียวปุ๊บ โทรมาจนสายไหม้ อีพ่อวิทูลว่างานเข้าหกงาน หลังจากเปิดฤดูกาลงานเข้าหกงานแบบรัวๆ เลย ดูสิเนี่ย งานเดือนตุลาคมน่ะ พี่น้องเอ๋ย จะเต็มกระดานแล้ว ป๊าด บ่แม่นธรรมดาของข่อยเนาะ ฉายาเต้ยฟ้าขาด เต้ยโสตาย คำผุนล้วนมิตรน่ะ พี่น้องเอ๋ย พระเอกหนึ่ง พลาญชัย พระเอกใหญ่ประจำคณะ รูปหล่อเสียงดี มาลัยว่าซั่น โอ้ย โดดเด่นเป็นสง่าบนเวที เป็นตาเอาไปให้เฮา ลาวอยู่ดอก ซุมแม่ฮักฮักก็ได้ โอนไปให้ลาวโลด ข่อยเห็นดีเห็นงามอยู่ เพราะว่าเงินบางส่วนลาวเอาไปซอยกู้ภัยกู้ชีพแหม ลาวไปซอยศพจั่งซี้แหม ไปเอาไปให้ลาวก็ได้บุญนำเด้ ข่อยว่านั่นน่ะ ได้มีความสุขนำ ได้ให้พระเอกบัดเนี่ย พระเอกก็แบ่งบางส่วนไปเฮ็ดบุญ โอ้ย สุดยอดนะ พระเอกหนึ่ง พลาญชัย ขวัญใจ พระเอกกู้ภัยขวัญใจศพและญาติ พี่น้องเอ๋ย ให้ปังๆ ให้ดังๆ เด้อ บ่าวหล่าคำแพง อีพ่อข่อยเอ๋ย งานว่าซั่นให้ไหลมาเทมาปานน้ำแจ่ง ไปแสดงทางใด เอฟซีให้แตกจนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง ปันพ่อใหญ่อึ่งจัก 300-400 พอได้ซื้อก้อยมาคุยกินแน่เด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือนเด้อ กินอย่าให้บกจก อย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง มีแต่คนฮักคนหอม เอฟซีให้นำดอมนำดมอยู่บ่เซาเด้อ พระเอกหนึ่ง พลาญชัยเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ